కాఫ్ సిరప్ అడిక్షన్ అనేది చాలా ఎక్కువైంది ఈ మధ్య కాలంలో మన సమాజంలో. ఎందుకంటే కాఫ్ సిరప్ అనేది ఈజీగా మెడికల్ షాప్లో దొరుకుతుంది. ప్రధానంగా పిల్లలు అలవాటు, ఎందుకంటే ఇది తాగడం వల్ల స్మెల్ వస్తుంది అని తెలుసుకోలేరు పేరెంట్స్. బట్ ఎందుకంటే ఆల్కహాల్ తాగితే స్మెల్ వస్తుంది పేరెంట్స్ గుర్తిస్తారు, కాఫ్ సిరప్ తాగినప్పుడు గుర్తించరు. కానీ కాఫ్ సిరప్లో భయంకరమైన కెమికల్స్ ఉంటాయి, ఎస్పెషల్లీ బ్రెయిన్ డ్యామేజ్ చేస్తాయి. డిఎక్స్ఎం అండ్ కోడిన్ అంటే ఓపియం సంబంధించిన కెమికల్స్ ఉంటాయి. వీటి ప్రభావం వల్ల ఈ కాఫ్ సిరప్స్ తాగినప్పుడు వెళ్ళింటే వాళ్ళు మత్తుగా ఉన్నట్లు, ఆనందంగా ఉన్నట్లు, రిలాక్సేషన్గా ఫీల్ అయినట్లు, బాడీలకి తగినట్టు, తర్వాత సబ్జెక్ట్ ఆఫ్ వెల్ బీయింగ్ అంటే మంచి ఆరోగ్యంగా, ఆనందంగా, చాలా హ్యాపీగా ఉన్నట్లు ఫీల్ అవుతారు. సో దాని నుంచి అట్లా అలవాటు పడిన వాళ్ళు ఈ కాఫ్ సిరప్లు కంటిన్యూ చేస్తూ ఉంటారు. సో మొన్న ఒక అబ్బాయి 10th క్లాస్ చదివే అబ్బాయి వచ్చాడు. రోజు 2 కాఫ్ సిరప్లు పొద్దున్న సాయంత్రం ఒకటి తాగుతున్నాడు. వాళ్ళ పేరెంట్స్ గుర్తించి నా దగ్గరికి కౌన్సిలింగ్ అండ్ ట్రీట్మెంట్ తీసుకొచ్చారు. సో ఈ విధంగా కాఫ్ సిరప్లు అలవాటు పడడం వల్ల చిన్న వయసులోనే మైండ్ దెబ్బతినిపోతుంది దీని ప్రభావం వల్ల. ఇది అత్యంత ప్రమాదకరమైన అలవాటు. సో కాబట్టి ఇటువంటి అలవాటు నుంచి బయటికి రావాలంటే మళ్ళీ వీళ్ళకి టెన్షన్ అనిపిస్తుంది, యాంగ్జైటీ, నిద్ర రాదు, బాడీ పెయిన్స్, మజిల్ పెయిన్స్ అవుతాయి, మళ్ళీ అది తీసుకుంటారు, రిలీఫ్ అవుతుంది. దానికోసం వాళ్ళు కంటిన్యూ చేస్తుంటారు. సో ఇటువంటి వాటిని ఈ సమస్య మనం హోమియోపతి డిఎడిక్షన్, వీటినే విత్డ్రావల్ సిమ్టమ్స్ అంటారు. సో ఈ సిమ్టమ్స్ను మనం హోమియోపతి డిఎడిక్షన్ ట్రీట్మెంట్ ద్వారా కంట్రోల్ చేయగలిగితే వాళ్ళ కాఫ్ సిరప్ అడిక్షన్ నుంచి బయటికి రాగలుగుతారు. మీ పిల్లలు ఇటువంటి మత్తు పదార్థాలకు అలవాటు పడినట్లయితే మా క్లినిక్ హైదరాబాద్ ఆర్టీసీ క్రాస్ బవార్చి హోటల్ దగ్గర ఉంది. క్లినిక్లో కన్సల్ట్ కావచ్చు. దూర ప్రాంతంలో ఉన్న వాళ్ళైతే మీరు ఈ ఫోన్ నంబర్లో ఆన్లైన్ కన్సల్టేషన్ కూడా తీసుకోవచ్చు. సో వ్యసనాల పట్ల అవగాహన కల్పించడానికి ఈ ఛానల్ని క్రియేట్ చేశాము. ఈ ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ దిస్ వీడియో.